เรากลับมาถึงบ้านแล้วพี่น้องเอ้ย มันคือจูมาหัน มันถืกอีหยังวะ มันสุดจ้ำบ่ บ่ มันเต้นเทินแต่หยังแล้วมันกาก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 เลยนะ โศกมันล่ะ เออ นั่นละ จ้ำเลยบ่ เออ มีระบบไฮดรอลิกได้ ฮะ มันมีกดปุ่มเอาได้ ดั้มนี่ เออ จึกจึกจึก คือจังรถอันนั้นน่ะล่ะ มัน เอากดปุ่มเดียวแล้วมันก็ขึ้นรถได้ เฮาบ่ได้เกียร์ลงได้ เออ มันคักได้รถข่อยได้ เออ อ่ะ นี่ตัวระบบดั้มมันนี่ ระบบดั้มบ่ นี่แหละระบบดั้ม เอ้ย ระบบดั้มระเบิดนั้นนะ ดั้มเลย โอ้ย ระบบดั้มระเบิดนั้น ดั้มมือ เป็นไงคักบ่ระบบดั้ม ดั้มได้อยู่เลย ฮะ มีดั้มได้อยู่นี่ ดั้มได้อยู่เลย เดี๋ยวให้เราตักให้มันเมื่อยซะก่อน ยั่วยั่วให้คนเมื่อยซะก่อน เอาอีก เอาอีก บ่ทัน เอา เอานะ เอานะ เออ เปลี่ยนกันบ่ตาหนู เออ ได้การ ระบบดั้ม ระบบนี้ นะ คนละข้างสเปซ เออ ระบบดั้มเนอะ ระบบดั้ม ระบบดั้ม หน้าหน่อยนึง โอ้ โอเค มาเลย มีโศกเลยเนาะ โอ้ย ยังสิได้บ่หนู เคลียร์มันออก เบิ่งเด้อ หาแนวเคลียร์มันก่อน คักอยู่บ่ตาหนู ถ้าเฮาสิ แบบอันนี้ก็มีเด้ แบบที่เขาติดมาให้เลยนะ แนวดั้มอะนะ แต่ว่ามันแพง มันต้องเพิ่มเงินอีกเป็นหมื่นพุ้น แต่ว่าคักเด้ เอาไปแก้ดินแก้หยังได้สบาย ว่าอยากได้อยู่แบบนั้น อันนี้ถ้าเอาไปติดอีกก็ได้ แต่ก็ต้องเสียเงินตื่มอีกแหละ เป็นหมื่นพุ้นละ ไปติดดั้มอะนะ เออ เป็นหมื่นเอาตัวคุณแล้วตื่มก็ยามัน แต่แผ่นเหล็กนี่มันก็คักเอา ค่อยหม้อแบตหลายเนาะ พ่วงหลาย เป็น มันแบตน้อยเนาะ แบตพ่วงสามสี่อัน ห้าอัน อ่ะ สิปิด หกอัน นี่เด้ โอ้ สายฮ้อนอยู่บ่วะ บ่ฮ้อนเนาะ มันหลายหน่วยเนาะ มื้อนั้นเนี่ยสายตัวนี้มันสนิมขึ้น สนิมขึ้นแล้วมันฮ้อน บัดนี้เห็นบ่นี่ ไหม้อยู่ข้างนี่ ก็เลยว่าสายมันเกลือขึ้นน่ะนะ เออ เป็นหยัง เออ เกลือมันขึ้นแล้วมันก็เหลือคอนอยู่น้อยเดียว ฮ้อนเลยบัดนี้ ล็อกเลย ขี่ไปขี่มามันคิวยัง คิวยังอยู่ เปิดเบิ่ง โอ้ย สายไฟสนิมกินเบิดแล้ว เกลือขึ้น ล็อกได้อยู่บ่ นี่แหละ พวกยังสิซื่อๆ นี่ ฮะ พวกยังสิซื่อๆ นี่ พอแล้ว เออ นี่ดิ โอ้ เฮ็ดจังซั่น เออ มากลัวไปซื่อ ๆ โอเค มื้อนี้ภารกิจมื้อนี้ พอก่อน ไป หาแนวกินเฮา กินทอดไข่เด้ กินได้บ่ทอดไข่ ทอดไข่ โอ้ย กินแล้ว โอ้ มีแต่ใบตองนี่เก็บออกไป โอ้ ดีครึ่งคิวพอได้เนาะ เกือบครึ่งคิวได้เนาะ เกือบคิวพุ่นละ โอ้ย เกือบครึ่ง ซ้ำนี่แหละเขาเอามา ครึ่งคิวนะ เอามาขายแค่แงะเดียวนี่เนาะ ประมาณเกือบครึ่งคิวอะ ซ้ำนี่ เนาะ คัน น้ำมันก็เอามาสมได้ เออ ได้หมดแหละ ทำมาที่ ประมาณเกือบครึ่งคิวได้ ที่เจ้าใส่ไปใส่อยู่นี่ จากหน้าห้องน้ำเด้ไปหุ่น จากเฮือน จากเฮือนพุ่น ยิ่งมาหาปะหน้าห้องน้ำ ว่างทางที่นี่ ประมาณนี้บ่ ว่างเลย โอ้ย จากมอง ประตู ประตู เฮือนพุ่นออกมาพี่ เห็นบ่ประตูเฮือน เออ ยิ่งมาหาหน้าห้องน้ำพี่ เออ บ่สิเทจากข้างหน้า ตะหนู เทจากข้างหน้าอ้อมไปพุ่น แล้วก็มาเข้าห้องน้ำนี่ ย่างเข้าห้องน้ำ ย่างอ้อมเฮือนเด้อ เป็นตะเมื่อยเลย เต็มอยู่บ่ว่าอยู่ว่าแล้วนะ บ่เต็มกะล้นแล้วว่างานนี่ โอ้โห คือว่าเร็วเลย เต็มอยู่บ่เลย จอด ฝากไว้สวัสดีทุกท่าน เดี๋ยวกินข้าวกินปลาก่อน ค่อยแยกย้ายกัน สิไปกุสุมานนี่จังน้อยก็ได้ กินข้าวแล้วก็จังสิไปซื้อเหล็กซื้อประตู เออ ขี่รถสามล้อเข้าไป เออ คันนี้ละ ขี่รถนี้เข้าไป เออ คันนี้ละ ซื้อของเนาะ รถกระบะมันใส่เหล็กบ่ได้เด้ เหล็กยาว 6 เมตรนะ บ่ได้ ฮะ บ่ได้ไปชมวิวแล้วเนาะ เออ ชม ชมวิว ชมวิวอยู่ไส ชมวิวเลาะทาง เลาะทางกุสุมานนะ เออ เลาะมา เจ้าอยากไปอยู่บ่ บ่อยากไปก็ไปแล้ว ขึ้นรถแล้ว เดี๋ยวสิพาไปอยู่ดอก เอาน้ำไผนี่ว่าหั่น นี่แล้วตะหนูเด้อน้ำ ชาร์จแบตไว้ก่อน เดี๋ยวพาตะหนูชมวิวซะนะ เลือกกินกระโทกเพิ่นก็ได้ โอ้ย อาหาร โอ้ เนี่ย แล้ว กินดีเลยแฮะ เลือก อ่ะ ฝากไว้เท่านี้ทุกท่าน